먹이도 좋은 거죠 이거. 잡혀길 잘했네. 한 번만요. 얼마 안 되는데. 비상 상황, 제이슨 경보 해제. 제이슨들은 모두 집으로 돌아가시기 바라겠습니다. 뭐야? 제이슨 갔잖아. 저기 실루엣. 네가 제이슨의 왕이냐? 너 누구야? 원, 투, 원, 투, 원, 투, 쓰리, 포. 우리 집에 왜 왔니? 왜 왔니? 왜 왔니? 꽃 찾으러 왔단다. 무슨 꽃을 찾으러 왔느냐? 무슨 꽃이지? 시카다 꽃? 시카다 꽃? 우리를 잘 모르나 본데 우리 이름을 아직도 모르네. 우리는 제이슨의 레드. 제이슨의 블루. 무슨 꽃을 찾으러 왔느냐? 레드 블루 찾으러 하나만 골라, 하나만. 하나만. 누가 더 만만해 보여? 누가 더 만만해 보여? 레드. 아, 네, 보니까 레드가 좀 더 약한 것 같아. 내가 봤을 때 레드가 좀 더 만만해 보여. 야, 너 만만해 할 거야, 이렇게? 나 강해. 야, 강해. 레드 꽃을 찾으러 왔단다. 좋았어. 안 내면 진 거 가위바위보. 요 와. 일로 와. 넌 이제 너 우리 이제 우리 편이야. 제이슨이야. 그래. 제이슨 브라운이야. 야, 배신의 아이콘. 어이, 제이슨 브라운이라고. 야, 너. 제이슨 브라운이. 자, 간다. 정모야. 원, 투, 원, 투, 쓰리, 포. 우리 집에 왜 왔니? 우리 집에 왜 왔니? 와, 잘 어울려. 왜 왔니? 꽃 찾으러 왔단다. 무슨 꽃을 찾으러 왔느냐? 브라운 꽃을 찾으러 왔단다. 안 내면 진 거 가위바위보. 아우 구정모 그냥. 야, 왜 그러는 거야? 같은 제이슨이 봐도 좀 창피하지 않아요? 약간 좀 그런데 너. 잘못 데려갔어. 멤버가 잘못됐네. 다시 안 내면 진 거 가위바위보. 오케이. 오케이, 일로 너도 일로 와. 와. 안 돼, 원진. 야, 나 제이슨 퍼플이야. 제이슨으로 왔으면 자세히부터 바뀌어야지. 자, 이제 7대 4가 됐다. 니네 긴장 타. 원, 야, 투. 얘 뭐야, 안 보여? 우리 집에 왜 왔니? 왜 왔니? 왜 왔니? 꽃 찾으러 왔단다. 무슨 꽃을 찾으러 왔느냐? 블루꽃을 찾으러 왔단다. 좋아. 안 내면 진 거 가위바위보. 이겼어. 블루 일로 와. 하는 거야, 둘로? 형, 인사 한번 드립시다, 우리. 인사 한번 드리겠습니다. 네, 인사 한번 드리겠습니다. 둘, 셋. 잠깐. 혼자 해봐, 혼자. 너만 틀렸어. 하나, 둘, 셋. 안녕하세요. 했습니다. 와우. 열심히 하겠습니다. 네, 우리 막내. 막내입니다. 사랑스러워. 막내입니다. 아, 귀여워. 랩과 보컬, 댄스도 맡고 오. 있습니다. 오, 만능이시네. 자, 우리 형들 힘내서 우리 이겨보자고. 오케이. 원, 투, 쓰리, 포. 우리 집에 왜 왔니? 꽃 찾으러 왔단다. 무슨 꽃을 찾으러 왔느냐? 레드 꽃을 찾으러 왔단다. 안 되면 진 거 가위바위보. 야! 레드! 인사. 둘, 셋. 안녕하세요. 크루즈입니다. 야 이제 9인조다 우리.
아니 근데 누구세요? 갑자기 나타나가지고. 그러네. 아니 누구야? 야. 우리가 이기기 전까지는 우리가 누군지 뭐 우리가 제이슨들의 뭐 왕인지 그런 거 말 안 할 거야. 방금 말하신 것 같은데. 아니야 우리 지금 너희랑 말이야 게임을 해가지고 시간 끌기 하는 거 이런 거 절대 말하지 안 할 거야. 에이? 에이? 이 사람들 제이슨의 왕이 아닌가 본데? 자, 우리 근데 자리가 여기 아닌 것 같아. 돌아와. 돌아와. 아니 언제 숨어 있었지? 빨리 해결해. 해결해. 멍석 가라. 멍석 가라. 그래비티를 지킨다. 그래비티를 지킨다. 자, 지금부터 우리가 휘두르는 이 방망이에 3분 안에 6명이 살아남아야 너희가 승리하는 거다. 우리는 있는 힘껏 내려칠 거야. 자, 한번 시범 보여줘. 블루는 뭐가 이상하네. 다들 3분 안에 잘 피해 다니길 바란다. 지금부터 시작! 작! 나 이렇게 간다 지금. 나 여기 내려칠 거야. 여기 내려쳐. 여기 내려쳐. 여기. 야, 여기 친다. 여기 쳐. 여기. 안 맞아도 울리면 나가는 건가? 모르겠어. 소리 나길래. 뭐야? 여기 뭐야? 뭐야? 잠깐만. 여기 움직여 마. 어디? 여기 소리 난다. 어허. 어디? 여기 소리 난다. 어허. 치고 빠진다 이거지? 야, 니들이 날 때리는 거 있냐? 그러니까. 야, 터졌다. 터졌다. 너 이거 들어봐. 어딨어? 갑자기 때려야 돼. 갑자기. 도망 못 가게 갑자기. 하나, 둘, 셋. 여기다. 미안하다, 야. 한 명. 블루야, 한 명. 그래. 한 명 잡아, 한 명. 맞지. 협동. 야, 이렇게 돌면서 한 대씩 오케이, 때리는 거야. 하나, 둘, 셋. 야, 이거 별로 도움 안 되는 것 같아. 안 돼. 아 정말 숨을 못 쉬겠어. 와 진짜 무섭다. 뭐야? 다 산 거야? 6명 살아남았네. 라운드는 저희 6명이 살아남았으니까 저희가 이긴 겁니다. 자, 이렇게 끝낼 순 없지. 첫 번째 라운드는 우리가 졌다고 인정하겠다. 깔끔히 인정하지 우리가. 마지막 라운드 하자. 막판 가자. 오케이 막판. 마지막 라운드는 우리 한 명과 1대2 하는 거 어때? 우리 둘이고. 우린 둘인데. 우리의 자신 있는 에이스를 한 명만 딱 보낼게. 좋아. 좋았어. 대표가 누군데 대표? 리더. 리더가 요리들이 잘 피하더라고. 그럼 리더로 가자.
오케이. 가자. 오케이. 아자. 제한 시간 2분 동안 세림아 잘 피해 다녀라. 나는 네 머리만 노린다. 그래피티의 리더 세림이를 우리가 잡을 수 있을 것인가? 오케이, 준비됐어. 가자, 하나, 둘, 셋, 시작. 시작. 세림아, 일로 와. 우리 세림이 어딨니? 세림아, 여기 있지. 야, 헷갈리게 한다 이거지? 일로 와. 이거 다 뻥이야 이거. 뻥종. 같이 놀자. 세림아, 어허. 세림아. 언제 비어. 피해. 세림아. 같이 놀자. 세림이 안 돼. 자, 블루. 세림 이행시 세. 세까지 센다. 빨리 나와라. 림. 림자로 끝나는 말은 없네 정말. 뭐야 그게? 레드가 한번 해봐. 레드가. 세상에서 가장 어려운 오, 림. 림보 게임. 1분 남았어. 1분 남았다. 1분 남았어. 1분 남았어. 안 돼, 야 빨리 잡아, 야. 세림아. 잡은 거 아니야? 갖다 대왜 바보야. 30초 남았다. 30초 남았다. 빨리 잡아라. 자, 같이 놀자. 세림아, 30초. 와 근데 잘 피한다 세림이 형. 뒤에 내리 뒤에. 오, 4, 3, 2, 1. 잡아. 렛츠고. 묶어. 잡아. 안 돼. 안 돼. 돌아. 노래 끌어라. 이제 우리가 묻는 대로 다 대답해. 대답해라잉. 그래, 우린 묻는 대로 다 대답할 거야. 니들이 뭐라 해도 우리는. 일단 너희는 누구냐? 우리 아 거긴 말 안 해도 돼. 엘리자고. 엘리자는 넌 아까부터 엘리자. 넌 누구야 도대체? 난 레드다. 너희 여기 왜 쳐들어왔어? 그래, 그렇게 물어볼 줄 알았지? 우리는 그분의 강림을 돕기 위해 너희를 여기로 불렀다. 너희들은 이제 큰일 난 줄 알아, 어? 너희가 물리치며 왔었던 문자들은 사실 그분을 봉인하고 있었던 자들이었어. 그놈의 새끼 때문에 여기 갇혀 있었는데 괜찮아지겠어요? 비상 상황, 침입자 발생. 너희가 문지기들을 한 명씩 무찌를 때마다 그분의 봉인이 풀렸다. 그분이 누구야? 그분이. 누구냐고? 그분의 이름은 절대 말할 수 없어. 너무 길거든. 아직 다 우리도 외우지 못했어. 니노 막시무스. 무슨 소리야? 그분은 엄청 무서워. 그분이 드디어 강림하셨다. 드디어 그분이 강림하셔서 어딨어? 니들은 절대 그분을 못 이길 거야. 못 이길 거야. 조용히 해. 알았어. 그래. 조용히 좀 해보자. 그래. 그래. 집중. 뭐야? 야 무서워. 뭐야? 야 무서워. 뭐야? 와 또 왔어. 야야야야야야. 뭐야? 가까이 오면 때린다. 우리부터 풀어줘야 될 거 아니야, 이 바보들아. 왜? 우리 현준이. 아니 왜 나만 데려가? 야.
살려줘 멤버들. 여기 어디야? 이게 뭐야? 무섭다. 형준이 어디 있어? 형준 어디 있어? 우리 형준이 데리고 와. 뭐야? 그분이 드디어 강림하셨다. 드디어 그분이 강림하셨어.